హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ద వీడియో. ప్లీజ్ సబ్స్క్రైబ్ దిస్ ఛానల్. ఫ్రెండ్స్, ఇవాళ మనం ఫ్రిడ్జ్ గురించి తెలుసుకుందాం. ఫ్రిడ్జ్ అనేది మన నిత్యావసర వస్తువు. ఆహారం వ్యర్థం కాకుండా నిల్వ ఉంచడానికి అద్భుత ఉపకరణం ఫ్రిడ్జ్. ఇది తప్పనిసరి గృహ ఉపకరణంగా మారింది. అసలు ఫ్రిడ్జ్ ఎలా పనిచేస్తుందో తెలుసుకుందాం. ఫ్రిడ్జ్లో అమ్మోనియా లేదా క్లోరోఫ్లోరో కార్బన్ సిఎఫ్సి వాయువు ఉంటుంది. తీవ్ర ఒత్తిడి వల్ల ఈ వాయువు ద్రవ రూపంలోకి మారుతుంది. ఫ్రిడ్జ్ నుంచి గ్రహించే వేడితో ఇది పదార్థాలను చల్లబరిచే గ్యాస్గా మారుతుంది. ఈ వాయువు మళ్ళీ ద్రవ రూపంలోకి మారుతుంది. ఇదే ప్రక్రియ నిరంతరంగా కొనసాగుతూ ఉంటుంది. దీంతో మనకు కావలసిన ఉష్ణోగ్రత స్థాయిని ఎంపిక చేసుకోవచ్చు. సాధారణంగా ఫ్రిడ్జ్లో సాధారణ ఉష్ణోగ్రత 1 నుంచి 5 డిగ్రీల మధ్య ఉంటుంది. ఇంతకంటే తక్కువ ఉష్ణోగ్రత ఉంటే పదార్థాలు గడ్డకడతాయి. ఫ్రీజర్లో మాత్రం -17 డిగ్రీల వరకు చల్లదనం ఉంటుంది. ఫ్రిడ్జ్ పైభాగంలో అత్యల్ప ఉష్ణోగ్రత ఉంటుంది. కింది భాగానికి వస్తుంటే ఉష్ణోగ్రత పెరుగుతుంది. ఫ్రిడ్జ్ని ఎలా జాగ్రత్తగా చూడాలి? ఫ్రిడ్జ్ గురించి కొన్ని జాగ్రత్తలు. ఫ్రిడ్జ్ని గోడకు బాగా దగ్గరగా ఉంచకూడదు. వెనుక వైపు కొంత గాలి తగిలేలా జాగ్రత్త పడాలి. కిటికీలకు దగ్గరగా ఉంచితే చాలా మంచిది. ఫ్రిడ్జ్ని ఎప్పుడు 5 డిగ్రీల కన్నా తక్కువ ఉష్ణోగ్రతలో ఉంచాలి. ఫ్రీజర్లో -17 డిగ్రీల స్థాయి ఉండాలి. ఫ్రిడ్జ్ నిండా ఆహార పదార్థాలని కూర్చకూడదు. దీనివల్ల చల్లగాలి ప్రవాహానికి అడ్డంకులు ఏర్పడి చల్లదనం తగ్గిపోతుంది. త్వరగా చెడిపోయే ఆహార పదార్థాలను కనిపించేలా ముందు వరుసలో ఉంచుకోవాలి. BPA అనే హానికారక రసాయనం కలవని ప్లాస్టిక్ డబ్బాల్లోనే పదార్థాలను నిల్వ ఉంచాలి. కూరగాయలు, పళ్ళను ఒక్కచోట ఉంచకూడదు. వాటిలో కొన్ని ఇథిలిన్ వాయువును ఉత్పత్తి చేస్తాయి. దాంతో కంటైనర్లోని మిగతావన్నీ చెడిపోయే అవకాశం ఉంటుంది. అలాగే కూరగాయలకు కనీసం 10 డిగ్రీల ఉష్ణోగ్రత ఉండాలి. అందుకే వీటిని అన్నిటికన్నా కింది ర్యాక్లో పెట్టుకోవాలి. వండని మాంసాన్ని ఫ్రిడ్జ్లో ప్రత్యేకంగా నిల్వ ఉంచాలి. ఫ్రీజర్లో పెట్టకూడని పదార్థాలపై అవగాహన కలిగి ఉండాలి. ఫ్రిడ్జ్ని ఎక్కువ కాలం వినియోగించిన పరిస్థితి వస్తే పదార్థాలను తీసేసి ఎక్కడా తడి లేకుండా తుడవాలి. దాని డోర్ని కొద్దిగా తెరిచి ఉంచాలి. ఫ్రిడ్జ్ నుంచి గ్యాస్ లీక్ అయితే వాసనను బట్టి గుర్తించాలి. దాన్ని ఎక్కువసేపు పీల్చితే చాలా ప్రమాదం. వెంటనే ఫ్రిడ్జ్ను ఆఫ్ చేసి ఇంటి కిటికీలు, తలుపులు తెరవాలి. బాగా గాలి తగిలేలా చూడాలి. ఫ్రిడ్జ్ని ఏ విధంగా శుభ్రపరచాలి? ఫ్రిడ్జ్ని ఎంత శుభ్రంగా ఉంచుకుంటే అంత ఆరోగ్యంగా ఉంటాం. ఫ్రిడ్జ్ డోర్ని తీసే ముందు చేతులు శుభ్రంగా ఉంచుకోవాలి. డోర్ హ్యాండిల్ని తరచూ శుభ్రం చేసుకుంటే చాలా మంచిది. ఫ్రిడ్జ్ని శుభ్రం చేయాలనుకున్నప్పుడు ఫ్రిడ్జ్ని ఆఫ్ చేసి ఫ్రిడ్జ్లోని అన్ని ర్యాక్లను, ట్రేలను బయటికి తీసి కొంచెం వేడి నీటితో కడగాలి. ఫ్రిడ్జ్ లోపల కూడా శుభ్రం చేసుకోవాలి. తర్వాత పొడిగుడ్డతో తడిని పూర్తిగా తుడవాలి. ర్యాక్లు, ట్రేలు పొడిగా మారిన తర్వాత వాటిని తిరిగి ఫ్రిడ్జ్లో అమర్చాలి. ఫ్రెండ్స్, మీకు కనుక మా వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, కామెంట్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ. హ్యావ్ ఎ నైస్ డే.